মাত তিনখান এখানো অইগেছে। তে এখন বিয়াত কিতা করছে বেটায়? মনো আছে নি? ই বেটায় কইলো, "তাইন আমারে উকিল দিছইন, তুমি কও কবুল।" আর হেনে আইয়া কইলো, "তাইন আমারে উকিল দিছইন, তুমি কও কবুল।" বেটায় কইলো, "কবুল।" এর বাদে আগেও কুনু খুতবা নাই, বাদে পড়ে কুলহু আল্লাহ। বাদে কিতা পড়ে? কেনে? জানে না। মাতো। ও হেনু তুমার গাউর ইমাম। আমি অলা নাকে মুখে মাতিবো। হে তুমার গাউর খুতবা যে বিয়াত দেওয়ার লাগি কেন জানে না। আর বিয়ার খুতবা দেওয়াত লাগেও যুদি, তে রসুলুল্লাহর খুতবা যতখানের সীমানা লঙ্ঘন করে, ইলিম তুলি দে হবায়দি। আরো কততা। তে ইটা জানা দরকার নি না, না? আইয়ার আমি ঘুরিয়া, আমার মূল কথাটা আছিল, আল্লাহ তাআলায় আদম আলাইহিস সালামরে, হাওয়া আলাইহিস সালাম দুইওজনরে দুনিয়াত দিলা, আর তারার আওলাদ অকল দি বেটাইন আর বেটিন দি দের দুনিয়া ভরি দিলা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ই উম্মতরে বিয়ার খুতবাটাও হিকাইছইন, বিয়ার খুতবাটাও হিকাইছইন। রসুলর সুন্নত এক বায় আর মিয়া সাব আরক বায়। আমি এক বিয়াত গেলাম, কইলাইবা, আমরার দেও দেশর মানুষ। এক বিয়াত গেলাম, ইটা বউত দিন আগর কথা কইয়ার, এক 50 বছর আগর কথা। হেত আমি বিয়ার খুতবা জানি না কিলা, হাছা কথা কইয়ার। তে অলা 50 বছর আগে কুনু জোয়ান আছলাম নি, বয়স তো কম। তে ইখান আবার আগ্রহ আছে, কিতারে দেখি। তো বিয়াত আগর আমলি ভাষায়, তাইন আমারে উকিল দিছইন, তুমি কইও কবুল। হেইন আমারে উকিল দিছইন, তুমি কইও কবুল। তো বিয়া পড়াইতা অলা। হায় রে হায়। আইজ পর্যন্ত বিয়ার ওকালতি কিলা করইন, অখান তা কেউ জানে না। আর আমরার দেশো মাতিলে মাত বড় অই যাইবো গিয়া। আর আমি আল্লার শুকরিয়া আদায় করি কইয়ার, যেখান মাতিমু, আইজ পর্যন্ত কুনু মাইর পুতে ফিরাইতা পারছইন না। ইনশাআল্লাহ, ইলা মাত মাততাম না, যেখান ফিরত নেওয়া লাগে। কইলি আর ঘটনা হুনিলাও। টেকা দরকার। তফসিরুল কোরআনো আইছো তো 1 টেকা নিতায় না নি? নেও দোকানটা। কান্তনে আইছি মাত মনো রাখিও। আল্লাহ রাব্বুল আলামিনে আদম আর হাওয়ারে দুনিয়াত দিলা, আদমরে বানাইলা, আর তান নফস তনে হাওয়া বানাইলা। ওয়া খালাকা মিনহা যাওজাহা, তান শরীর থাকি হাওয়া বানাইলা। ওয়া বাসসা মিনহুমা রিজালান কাসীরান ওয়া নিসা। আর অউ দুইওজন তনে আমি আল্লায়, আমি অউ আল্লাহ, যে আল্লায় কিতা করলা, অনেক অনেক বেটাইন আর অনেক অনেক বেটিন দিয়া ই দুনিয়ারে আল্লাহ তাআলায় ভরি দিলা। সারা দুনিয়াত ছড়াইয়া দিলা, বিচরণ করাইলা, ভরাই দিছইন বেটাইন আর বেটিন দিয়া। হাছানি কথা কইছইন কে? কিয়ত? অউ আয়াত পড়ইন বিয়ার খুতবাত। ই আয়াত বিয়ার খুতবাত পড়িতায় কেন, পাইলায় কিলা? বুলে, রাসূলুল্লায় অউ আয়াত দিয়া বিয়ার খুতবা দিছইন। তে গেলাম হউ যে বিয়াত কইছলাম, অখন মনো আছে? তে বুলে, বেটায় তো খুতবা জানে না বিয়া সাবে। হিতে আইয়া কইলা, তাইন আমারে উকিল দিছইন, তুমি কও কবুল। আর হিনো আইয়া কইলা, তাইন আমারে উকিল দিছইন, তুমি কও কবুল। অউ আর আছিল আগর আমলি বিয়া পড়ানি। অতাও দেখছি। বাদে বেটায় কয়, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ। পড়িয়া কয়, বিসমিল্লাহ, আল্লাহু আকবার। বিয়ার খুতবা অলা নি? ও মিয়া সাবে বিয়ার খুতবা দের, কুল হুয়াল্লাহ পড়ের। ছি, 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 ছি। মুসলমানর পরিস্থিতি কই গিয়া নামছে? রাসূলুল্লায় হিকাই দিলা। সাফ সাফা করি হাদিসর কিতাবাইন্তো আছে। কুরআনুল করিমর তিনটা আয়াত পড়িলা আল্লার রসুলে। 1 নম্বর পড়িলা, ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুমুল্লাযী খালাকাকুম মিন নাফসিন ওয়াহিদাতিন ওয়া খালাকা মিনহা যাওজাহা ওয়া বাসসা মিনহুমা রিজালান কাসীরান ওয়া নিসাআ ওয়াত্তাকুল্লাহাল্লাযী তাসাআলুনা বিহি ওয়াল আরহাম ইন্নাল্লাহা কানা আলাইকুম রাকিবা। অউ এক আয়াত পয়লা। রাসূলুল্লায় 2 নম্বর আয়াত পড়িলা, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা তুকাতিহি ওয়া লা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। 3 নম্বর আয়াত রাসূলুল্লায় পড়িলা, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুলু কাওলান সাদীদা ইউসলিহ লাকুম আমালাকুম ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়া মান ইউতিইল্লাহা ওয়া রাসূলাহু ফাকাদ ফাযা ফাওজান আযীমা। অউ রাসূলুল্লাহর খুতবা শেষ, খালি সুন্নতর দুয়াই দেয় আর চলে তার আকলে। বিলকুল ধার ধারে না। রসুলুল্লাহ বিয়ার খুতবাত আর কুন্তা নাই। আলহামদুলিল্লাহ নাহমাদুহু কইয়া আর আইয়া অউ তিন আয়াত, বস খুতবা খালাস। শিক্ষা দরকার নি? দরকার। আও, বিয়া কিলা পড়াইতায়? হুনো। ও বিয়ার উকিল যেনতেন হিকিলাও আইজ মুসলা। আমার ভাগ্নির বিয়া, আর আমি উকিল অইতাম না নি? খালি তুমারে মুড়া হুরেন দি বাড়ি আইতো। আগে হিকো, এর বাদে যাও। হিকাইয়া দিলা এক কলে, হে গিয়া কয় আরক কলে। আল্লায় কইলা, ও আমার রসুল, জয়েদে যে সময় তান বউরে তালাক দিলাইছইন, আর তালাকর ইদ্দত শেষ অইগেছেগি, আমি আল্লায় উকিল অইয়া অউ বেটিরে তুমার টাইন বিয়া দিলাম। সুবহানাল্লাহ। উকিল কে? আল্লাহ। কও। ই বিয়ার উকিল কে? আল্লাহ। উকিলে কিতা কইলা? কইলা, অউ বেটিরে আমি তুমার গেছে বিয়া দিলাম। ফালাম্মা কাজা যায়দুম মিনহা ওয়াতারান ফাজাওয়াজনাকাহা। ফাজাওয়াজনাকাহা। আমি তুমার গেছে অউ বেটিরে বিয়া দিলাম। কে কইলা? আল্লাহ। উকিলে। কে কইলা? উকিলে। উকিল কে? আল্লাহ। ও উকিল, তুমি যে খালি বেচ্চাত করি উকালতি করতায় যাও, হিকিয়া যাও। আল্লায় উকালতি কুরআনো হিকাইছইন নি না না? হিকাইছইন। 70 বছর ধরি খালি ওয়াজ আর কুরআন হুনলায়, অখান জানো না? হিকিছো কিতা সারা জীবনে? হিকবায় কিলাতে? তুমি তো হিকা লাগি যাও না, তুমি যাও। শুরু না লাগে। ও ইমাম সাবে মরে কুসা মারতা। আল্লাহ, অতারে আরো বড় করো, কও আমিন। ইতারে আমি অলা মায়া করি, মন দি মায়া করি আর। হাছা কথা কানো কইলাম। আর এক সুন্নত অইলো হুনো, রসুলুল্লায় কইছইন রে বইতা, মুই বানাইয়া কইয়ার না। রসুলুল্লায় কইছইন, হাছা যুদি কেউরে মায়া করো, তে তারে একদিন কই দিও, বুলে, "আমি আল্লার ওয়াস্তে তুমারে মায়া করি।" অউ কইলাম ইতা, ময়দানো কই না, মায়া করি। তো মাত তিনখান। এক নম্বর অইলো, আল্লাহ তাআলায় বিয়ার উকালতি নিজে করলা, আর করিয়া শব্দ অগুন কুরআনো দিলা, তে এবলা যেইন বিয়ার উকিল অইতায়, ই উকিলে কিতা করতায়? অউ বেটি অগুরে যে বিয়া দিতায়, অউ বিয়া দেওয়ার বাক্যটা তুমি কইতায়। আরোকটা টুকরার লগে কইলাই, আমরার দেশো বড় মুশকিল, বেয়াদবর ঘরো বেয়াদব কতগু জন্ম লইছইন, আর ইগুইন্তে বড় বেয়াদবি করইন। আপনারারে জিগাই, মাতিবা নি আমার লগে 2 মিনিট? যে বেটা নশা, হে জানে না নি কার ফুড়ি বিয়া করাত গেছে? মাতইন না কেনে? না জানিয়া কার্ডো নাম লেখলো কিলা? জানে না নি? ব্যতিক্রমী ঘটনা আমি কইয়ার না, নিয়ম যেখান অখান কইয়ার। ই বেটি দেখাত গেছিল নি না গেছিল না? হে দেখছে না নি ইগুরে? দেখছে, নামও জানে, বাপর নাম জানে, মার নাম জানে, সারা কার্ডো লেখিয়া দিছে। অখান তনে আমি প্রমাণ দিয়ার হে জানে। উকিলে আইয়া কইলা, "অমুক বিনতে অমুক, অর্থাৎ অমুকর মেয়ে অমুক আমার মক্কেলা, আমি তাইর উকিল, আর আমি তাইরে তুমার গেছে বিয়া দিলাম। অমুক আমার মক্কেলা, অউ মহরর এওজে আমি তাইরে তুমার গেছে বিয়া দিলাম।" কোরআনর হুবহু তর্জমার লগে মিলছে নি? মিলছে না নি? জাওয়াজনাকাহা, তুমার গেছে তাইরে বিয়া দিলাম। মিলছে না নি? উকিল অখান কইতায়। এখন কেউ জানইন নি না কইন? কয়, "তাইন আমারে উকিল দিছইন, তুমি কইও কবুল।" ব্রেক মারি মারি কইয়ার। জানা দরকার নি না, না? এখন উকিল বেটায় কইলো শুদ্ধ সুন্দর করিয়া, মুফতি মুজিবুর রহমানে কাগজো লেখিয়া দিছইন, অলা কইস, খেয়াল করিও। হে গিয়া সুন্দর করি কইলো, বগডুলর ঘরো বগডুল যে তিনগু লগে, হি বলদে কয়, "আরকবার কও।" তোর তামশা নি রে, খানকির ফুয়া, তোর মজা কি নি? হে জানে না নি খানু আইছে, হগে কয়, "আরকবার কও।" আরবার না কইলে কইও না। ছি, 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 ছি। অউ তার নাম মুসলমান? খেয়াল করিও কথা। শুরু অইলো। এ কুনু সুরত কইলো যদি, তে কইলো আলহামদুলিল্লাহ। কিতা কয়? কও না। বিয়া অইতো নায়, অইতো নায়। হে কইতো, "আমি কবুল করলাম।" কিতা কইতো? কয়, "আলহামদুলিল্লাহ।" আর আমার লাখান আনা বড্ডা মুল্লা আরো কয়গু আছইন। হিগুইন্তে কয়, "আলহামদুলিল্লাহ অয়।" আমি জানতাম চাই, কুন কিতাবো আছে? খালি মুড়া হুরন দিতারে বাড়ি যাইতো। আমরা এক মজহবর মানুষ, বিশ্বাস করইন নি আপনে? দুনিয়াত মানুষ বিভিন্ন মসলকে আছে, শরীয়তের মসলা মাসাইল মানতে মানুষ আমার জানা মতো মৌলিকভাবে পাঁচ ভাগে বিভক্ত। এক ভাগ মানুষ হানফি, এক ভাগ মানুষ মালিকি, এক ভাগ মানুষ আহমদ ইবনে হাম্বলি, এক ভাগ মানুষ শাফি ও শাফির মজহবো, আর এক ভাগ মানুষ তারা সলফি, তারা আনা মজহবে চলইন। তার যেছা করলে চলুক, আমি কেউরর পক্ষে বিপক্ষে মাতিয়ার না। আমরা কোন মজহবো? হানফি। মাত্তায় নায় নি? কও। আমরার মজহবর চূড়ান্ত কিতাব যেখান, আমরার দেশর নায়, আমরার মজহবর মূল চূড়ান্ত কিতাব যেখান, যেখান দিয়া মাদ্রাসাইন্তো, সরকারি মাদ্রাসা অউক আর কওমি মাদ্রাসা অউক, যেখান দিয়া মাদ্রাসাইন্তো ফেকা শাস্ত্রর মূল সবক দেইন, এখানে কুটিমুটি এক কিতাব, নাম কুদুরি। ওখান অইলো আমরার মজহবর মূল কিতাব। অন্তনে শুরু করিয়া আর মজহবর যত কিতাব আমরার দেশো পাওয়া যায়, হকল কিতাবো একই কথা, যে বেটায় কিতা কইতো, আমি কবুল করলাম। কবুল করলাম। কথা বুঝইন যেন, বেটায় কিতা কইতো? করলাম। হিগে হিকাই দেখো, আলহামদুলিল্লাহ কইলে অইবো। কুন কিতাবো? অউ লাগি যায় যুক্তি তর্কত। অউ আইয়ার আমি আমার কথা। এরা যারা ইটা নির্বাচন করছইন, আমি তারারে একটা পরামর্শ দিমু। পরামর্শটা অইলো, যে কোনো বিষয় সাব্যস্ত করতে অন্তত আলিম উলামা যারা আছইন, তারার লগে কিছু সলা পরামর্শ করিয়া কিছু জিনিস ঠিক করা দরকার। কারণ ভুল অয় যুদি, তে ক্ষতিটা অইবো কার জানইন নি? ক্ষতিটা অইবো ইনো যারা বাইরর উলামায়ে কেরাম আইবা, আইয়া ইতা মনো করবা কিতা জানো নি? বুলে, ই দেশো মনো কয় ইতা বুঝরা মানুষ নাই, মুটেও নাই। কথাটা ই দেশর আলিম উলামা অকলর উপরে ইয়া পড়বো না, পড়তো নায়। এরলাগি আমার পরামর্শ অইলো, দিনি কুনু কার্যক্রম করতে গেলে স্থানীয় আলিম উলামা, ইমাম সাব অকল যারা আছইন, আলিম উলামা অকল যারা আছইন, তারার লগে একটু সলা পরামর্শ করিয়া এই বিষয়গুলি ঠিক করলে তো আর ভুল অওয়ার সম্ভাবনাটা কমি যায়। বুঝাইতাম পারছি নি? মাত তিনখান এখানো অইগেছে। তে এখন বিয়াত কিতা করছে বেটায়, মনো আছে নি? ই বেটায় কইলো, "তাইন আমারে উকিল দিছইন, তুমি কও কবুল।" আর হেনে আইয়া কইলো, "তাইন আমারে উকিল দিছইন, তুমি কও কবুল।" বেটায় কইলো, "কবুল।" এর বাদে আগেও কুনু খুতবা নাই, বাদে পড়ে কুলহু আল্লাহ। বাদে কিতা পড়ে? কেনে? জানে না। মাতো। অউ হেনু তুমার গাঁওর ইমাম। আমি অলা নাকে মুখে মাতিবো। হে তুমার গাঁওর খুতবা যে বিয়াত দেওয়ার লাগি কেন জানে না। আর বিয়ার খুতবা দেওয়াত লাগেও যুদি, তে রসুলুল্লাহর খুতবা যতখান এর সীমানা লঙ্ঘন করে, ইলিম তুলি দে হবায়দি। আরো কততা। তে ইটা জানা দরকার নি না, না? আইয়ার আমি ঘুরিয়া, আমার মূল কথাটা আছিল, আল্লাহ তাআলায় আদম আলাইহিস সালামরে, হাওয়া আলাইহিস সালাম দুইওজনরে দুনিয়াত দিলা, আর তারার আওলাদ অকল দি বেটাইন আর বেটিন।